행복이 샘솟는 책, 에너지가 넘치는 책을 만들고 있는 도서출판 행복에너지 대표이사 권선복입니다. 안녕하세요. 행복서점입니다. 저는 책을 소개하는 영상을 보여드릴 건데요. 제가 오늘 소개해드릴 책은 바로 노동은 짐의 코골이 남편 불면증 아내라는 책입니다. 요즘같이 바쁜 현대인들이나 학생들에게 잠은 다들 사치라고들 하잖아요. 하지만 잠을 안 자자니 너무 피곤하고 그렇다고 막상 자려고 하면 잠은 안 와서 핸드폰만 보다가 날 꼴딱 세우고 제가 요 근래 그렇게 생활하고 있더니 진짜 체력이 훅훅 닳는 게 느껴지더라고요. 그래서 마침 제 상황과 너무 공감돼서 이 책의 제목을 보자마자 바로 읽어봤는데요. 먼저 이 책을 쓰신 노동은 작가님에 대해 알아보니 카네이션 요양병원을 운영하며 요양병원 협회 경기 북부 회장 및 요양병원 홍보위원장을 맡고 있으시더라고요. 건강과 행복한 삶을 위해 반드시 필요한 잠. 코로나19로 힘든 시기를 보내는 요즘에 우울한 기분과 불면은 언제나 같이 다닌다는 생각으로 불면을 해결할 방법을 찾아 알리고자 책을 쓰셨다고 하십니다. 그래서 제가 이 책을 읽고 느낀 점을 말씀드리자면 확실히 이 책을 쓰신 작가님께서 병원과 관련된 직책을 맡고 계시다 보니 책의 내용이 생각보다 엄청 디테일하고 전문적이더라고요. 다들 불면증으로 인해 오는 질병이나 스트레스에 대해서는 많이들 알고 계시잖아요. 근데 특히 여성분들은 월경전 증후군이나 갱년기 같은 호르몬이 급격하게 변하는 시기에 불면증이 더 많이 나타난다고 하더라고요. 안 그래도 호르몬 변화 그 자체만으로 스트레스인데 불면증까지 더해진다는 게 너무 슬프지 않으신가요? 뿐만 아니라 불면증 자체도 종류가 하나만 있는 게 아니라 한의학에서는 간향상항 불면증, 음허화동 불면증, 사랴과다 불면증, 심담허겁 불면증, 위중불화 불면증 이렇게 총 5가지나 있더라고요. 각자 불면증으로 가기까지의 원인이나 치료법도 다 다르다는 게 되게 신기하게 다가왔던 것 같아요. 결과적으로 건강한 수명을 위해서는 10계명을 실천하라고 되어 있는데요. 처음에 딱 보고 뭔가 쉬워 보이면서도 뭔가 어려워 보이면서도 그렇다고 막상 또 하려고 하면 할 수 있을 것 같은 그런 느낌이 들더라고요. 여러분들은 어떠신지 듣고 한번 판단해주세요. 일단 첫 번째, 잠자리에 드는 시간과 아침에 일어나는 시간을 규칙적으로 하라. 두 번째, 잠자리의 소음을 없애고 온도와 조명을 안락하게 해라. 세 번째, 낮잠을 최대한 피하고 자더라도 15분 이내로 제한하라. 네 번째, 낮에 40분 동안 땀이 날 정도의 운동은 수면에 도움이 된다. 단, 늦은 밤 운동은 방해가 된다. 다섯 번째, 카페인이 함유된 음식, 알코올, 그리고 니코틴을 피해라. 여섯 번째, 잠자기 전 과도한 식사를 피하고 적당한 수분을 섭취해라. 일곱 번째, 수면제의 일상적 사용을 피해라. 여덟 번째, 과도한 스트레스와 긴장을 피하고 이완하는 것을 배우면 수면에 도움이 된다. 아홉 번째, 잠자리는 수면과 부부 생활을 위해서만 사용해라. 열 번째, 잠자리에 들어 20분 이내 잠이 오지 않으면 일어나 이완하고 피곤한 느낌이 들 때 다시 잠자리에 들어라. 잠들지 않고 오래 누워있지 마라. 이렇게 10가지만 지키면 불면증으로부터 탈출할 수 있다고 하는데 여러분들은 실천할 수 있으실 것 같나요? 솔직히 저는 다른 건 다 지켜도 첫 번째, 다섯 번째, 여덟 번째는 지킬 자신이 너무 없을 것 같아요. 그래도 지금부터 최대한 지킬 수 있는 것들은 다 지켜서 건강한 수면을 하려고 노력을 해보도록 하겠습니다. 여러분들도 다 같이 한번 실천하셔서 건강을 챙기시기를 바랄게요. 이것 이외에도 편안한 숙면을 도와줄 수 있는 도구들이나 여러 가지 건강 관련 지식들이 들어있으니까요. 부모님께 선물로 드리거나 아니면 불면증으로 시달리는 친구나 아니면 직접 읽고 다른 사람들에게 도움을 줄 수 있는 책이라고 저는 생각을 합니다. 그럼 저는 이만 여기서 인사드리겠습니다. 감사합니다. 남과 같이 해서는 잘 될 수 없다는 신념으로 부단한 노력을 하고 있습니다. 한 권의 책이 한 사람의 운명을 바꿀 수 있고 한 사람 한 사람 운명이 모여서 한 나라의 국운을 바꿀 수 있다고 생각합니다. 사람은 책을 만들고 책은 사람이 만든다는 신념으로 베스트셀러를 만들어 내겠습니다.